การปล่อยวางนี่แหละเป็นเรื่องสูงสุด อันนี้คือคำสอนองค์พระศาสดา ขอให้เข้าใจว่า นี่องค์พระศาสดาสอนให้เฮาเอามาปฏิบัติ ท่านทั้งหลายเคยเอามาปฏิบัติหรือยัง ท่านทั้งหลายเคยอ่านเข้าใจหรือยัง หรืออ่านเอาบุญ ถ้าอ่านเอาบุญก็คือความเข้าใจของท่าน ถ้าอ่านเพื่ออยากให้ญาณเจ้าของแจ้ง อยากให้บรรลุมรรคผลนิพพาน แน่นอน อ่านแล้วต้องเอามาเปรียบเทียบสมเทียบ เอามาฝึกกายวาจาใจ เอามาฝึกให้ตนเองได้มรรคได้ผลเกิดขึ้น ให้ความทุกข์นี่มันหักลงจบสิ้นไป ให้อาศัย ให้ตัณหาทั้งสามนี่บ่มีที่อาศัย พระพุทธเจ้ายืนยันว่าข้อปฏิบัตินี่ ทำให้จักขุเกิด ญาณเกิด ความสงบเกิด ความฮู้ยิ่งเกิด ความฮู้พร้อมเกิด เป็นไปพร้อมเพื่อนิพพาน ข้อปฏิบัตินี่ ทำให้สัตว์รู้ถึงความดับบ่เหลือแห่งทุกข์ ข้อปฏิบัตินี่ ทำให้จักขุเกิด ญาณเกิด ปัญญาเกิด วิชาเกิด แสงสว่างเกิด พระองค์ยืนยันแบบนี้ เฮาสิไปลังเลสงสัยคาใจในเรื่องอื่นๆ ไป ในเรื่องที่เว้ากันไปว่าอุปสรรคอยู่หั่น อุปสรรคอยู่นี่ เฮาเองบ่ปฏิบัติก่อน เฮาบ่ทดสอบทดลองก่อน พระองค์สอนชัดเจนอยู่แล้วว่า ธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว เป็นธรรมที่ผู้ศึกษาและปฏิบัติต้องเห็นได้ด้วยตนเอง เป็นธรรมที่ปฏิบัติได้และให้ผลได้ไม่จำกัดกาล ทำไมเราไม่ปฏิบัติ ทำไมเราศึกษา อ่านจำ ไปสอนคนอื่น ทำไมเราไม่ปฏิบัติให้มันได้ผลก่อน เป็นธรรมที่ผู้ศึกษาและปฏิบัติต้องเห็นได้ด้วยตนเอง เป็นธรรมที่ปฏิบัติได้ให้ผลได้ไม่จำกัดกาล ไม่จำกัดกาลเวลา อย่าว่าบ่มีเวลา หายใจเข้าใจออก อยู่ไส เอาความระลึกรู้สึกใส่ นั่นแหละผู้ปฏิบัติ ยืนย่างนั่ง